없으면 출발. 4명만 왜 이리 올라오지? 누가 올라오나? 빨리 와. 아저씨가 강제로 떨어뜨리기 전에 빨리 4명 올라와. 3명 더 올라와. 누가 올라올래? 그래, 1명 더 올라와. 누가 올라올 거야? 어차피 올라올 거면서 빨리빨리 올라올 것이지. 제발. 근데 이거 뭔지 알고 타는 거야? 이거 회전목마 아닌데? 알고 있어? 알았어. 나중에 또 무섭다고 울지 마. 아직 니들이 타기에는 이거 되게 무섭거든. 난 왜 선생님들이 니네를 이걸 태우는지 모르겠는데, 이거 니네가 생각하는 그 돌아가는 그 탬버린 그런 게 아니야, 이게. 아주 그냥 시끄러워 죽겠네, 아주 그냥. 빨리 여름방학이 끝나야, 이런 형광색 단체로 이런 애들을 안 보지. 아저씨는 힘들어 죽겠다, 야. 힘들어 죽겠어, 그냥. 어떻게, 니네가 생각했던 그 놀이기구가 맞는 것 같아? 아직도 아닌 것 같지? 그지? 몸이 아니, 그러고 있어. 어차피 요 반대쪽 얘네들도 다 괴롭힐 거야. 왜? 니들은 안 떨어질 줄 알았지? 왜? 니가 도망간다고 거기서 될 것 같아? 야, 너 신발 뭘로 와? 신지도 않았는데 어떻게 막 그거 하려고 그래? 빨리 올라가서 앉아. 날아다녀 보니까 정신이 한 개도 없지, 그지? 그래, 이거 그런 놀이기구야, 이거. 작가만 애기들은 팔이 겁나 아프다고 이게. 너야 그냥 이렇게 날아다니는 그만인데, 작가만 애기들은 팔이 겁나 아파요. 우리 조금씩 더 갈까요? 다음에 좀 더 커서 타자, 이거는. 아직까지 우리가 타기에는 너무 무리가 있어. 아저씨가 일단 태워달라고 해서 태워주긴 하는데, 야, 시끄러워. 아저씨 지금 말하고 있잖아. 아저씨 말하고 있잖아. 확 그냥 아동학대 해버릴까 보다 그냥 확 그냥. 자, 여기까지 이렇게 만나고 여기서 또 잠깐 쉬는 시간 줄게요. 자, 우리 쉬는 시간 30초 빨리 쉬세요. 거봐, 아저씨가 아까 뭐라 했어? 니네 스트레칭 하라 그랬잖아. 빨리 스트레칭 해. 빨리 팔이랑 어깨랑 아파. 오늘 스트레칭 빨리 하세요. 자, 마음의 준비들 다 했어. 다시 가도 돼? 왜 생각했던 것보다 많이 심한 것 같아? 그럼 얘기했잖아. 니네 이거 탈 수 없다니까. 니네 이게 마지막 놀이기구가 될 수도 있어, 이제. 아우 시끄러워. 무슨 고라니 떼들도 아니고. 아우 시끄러워. 야, 진짜 바깥에서 보면 내가 니네 형광색 니들 다 죽이는 줄 알겠어, 야. 원래 이거보다 더 세게 해야 되는데, 요렇게 세게 해야 되는데요. 아이씨 지금 일부러 좀 천천히 하고 있구만. 그러니까 그냥 다른 거 단체로 바이킹이나 타서 소리 지르지 왜 여기 올라가. 이거 와, 그냥 냈다 다 떨어뜨려야지. 여기 다 떨어뜨려야지. 이거 와. 그 바닥에서 누워있어. 이거 아니야, 거기 누워있어. 올라오지 말고 거기 가만히 있어. 아저씨가 거기 또 이렇게 뒤집어 줄게. 그래. 야, 들어가긴 어딜 들어가. 아직 안 끝났어. 이리 와. 청소 더 해줘. 아니, 청소 더 해달라고. 그래, 뒤집어야지. 그래야 청소를 하지. 왜 니네만 당하니까 억울해? 잠깐만 기다려. 여기 5명 있으니까 얘네 차례야. 올라와. 왜 니들의 소리 듣는다고 아저씨가 안 떨어뜨릴 것 같아? 어차피 아저씨 떨어뜨릴 거거든. 니네들이 소리 질러도. 남학생도 거기 누워 자면 안 되는데? 빨리 올라와. 자, 우리 여학생들도
그러니까 다음에 노력이고 선택 잘해. 괜히 올라와갖고 여기서 고생들 하지 말고 아저씨는 니네들한테 절대 추천하지 않아 이거. 야, 저 봐봐, 저 밑에 저 핸드폰 들고 있는 분이 선생님이야? 사장님? 아, 저분이 사장님이야? 아, 그래서 저분 저렇게 신나게 웃으면서 저러고 촬영하고 있는 거야? 못됐네 아주. 애들은 지금 여기서 지금 겨드랑이가 찢어지고 팔이 아픈 고통을 느끼고 있는데, 야 너희 사장님도 봐봐, 저 촬영하는 거 봐봐, 너네 저 영상 올리려고 이거. 자, 이제 맞아갈게요. 이쪽도 막아줘야 되니까. 힘들내시고요. 니들이 고생이 많다. 고생이 아주 많다. 자, 이쪽도 넘어갈게요. 여기도 이렇게 살짝 만나드려야 되니까. 자, 보곡들 잡으시고요. 어떻게, 거기 잠깐 쉴까? 힘들면? 그래, 쉬는 시간 줄게. 빨리 쉬어. 지금 팔 아파 죽을 것 같지, 그지? 근데 여길 왜 올라왔죠? 니네 그렇게 얘기하면 아저씨한테 혼날 텐데. 그래? 알았어. 니네 엄마한테 일러라. 나도 우리 아빠한테 일릴 거다. 참나. 나도 할아버지 있거든? 니네만 할아버지 있어? 응? 우리 할아버지가 나이 더 많거든? 내가 지금 초등학교 5학년 애들이랑 뭐 하고 있는지 모르겠다. 저희 사장님, 얘네 데리고 빨리 집에 가시면 안 돼요? 저 아주 시끄러워 죽겠거든요. 자, 그럼 우리 조금씩 더 갈까요? 뒤에 꼭 잡으시고요. 이제 얼마 안 남았어. 이제 마지막이야. 어떻게 마지막 세게 해줄까? 천천히 해줘? 세게 해줘? 천천히 해줘? 아니, 소리 지르지 말고 대답을 해달라고. 대답을. 그래 아저씨가 도와줄 거 아니요. 아니, 소리 지르지 말고 대답을 해. 아저씨가 도와줄 거 아니요. 그냥 9명 다 떨어뜨릴까 보다. 그냥 떨어질 때까지 죽일까 보다. 그냥. 자, 이제 얼마 안 남았으니까 빨리빨리 만나드려야 할게요. 아휴, 니들이 고생이 많다. 원래 이거 사장님이 못하게 말렸어야 되는데 아무도 말리는 사람들이 없냐. 어른들이 애들이 이러고 날라댕기는데, 애들이 이러고 다 날라댕기는데 이러고. 왜 거기 지진 났대? 니네 거기 바닥에서 뭐해? 아니고 밑으로 내려가. 거기 빨리 내려가. 여기 4명 얘네들도 떨어뜨릴 거야. 걱정하지 마. 얘들도 떨어뜨릴 거야. 다 떨어뜨릴 거야. 여기도 이렇게 다 떨어뜨릴 거야. 니들도 빨리 이리 와. 야, 거기 겨드랑이 끼고 있지 말고 이리 와. 그래 아저씨가 니네들 청소하게 해줄 거 아니야. 거기 다 앉을 거야? 그러면 여기 7명으로 늘어났으니까 여기 또 튀어야 되겠네? 야, 여기 7명으로 늘어났잖아. 이러면 또 7명 다 떨어뜨려야지. 빨리 가. 빨리 니네 자리로 빨리 가. 야, 니네 어떻게 이렇게 협동정신이 없어? 아니, 좀 도와주고 좀 그래야 되지 않아? 다들 빨리 오라고 말만 하고 도와주지를 않네. 자, 이제 마지막 갈게요. 자, 탈모하고 고생을 하셨고요. 자, 우리 마지막에 다 같이 시원하게. 진짜 아저씨 먹고 살기 힘들다. 그냥 쉬고 싶다. 진짜 이 뜨거운 날이면 그냥. 자, 우리 이제 마지막이니까 이렇게 한 분 한번 만나드리고 이제 슬슬 또 정리하도록 할게요. 왜 뜨거운데? 너 설마 그 남학생 혼자 살겠다고 글로 도망가는 거야? 야, 너 진짜 치사하구나. 아니, 어떻게 혼자 살겠다고 글로 도망가냐? 자, 고생들 했습니다. 자, 우리 마지막은 여기까지 이렇게 만나주고 이제 정리할게요. 타느라고 고생들 했죠? 자, 수고들 많이들 했어요. 우리 마지막 여기까지 운행해드릴게요. 문 열리는 거 확인하고, 자, 반대쪽 차례대로 나가시면 됩니다. 얘들아, 문 열리는 거 확인하고 가라 그랬잖아. 아저씨가 문 열리는 거 확인하고 가라 그랬잖아. 이리 와.
이것들이 그냥 말 겁나 이리와 니네 다 그냥 바닥에서 굴러 일로와 그러니까 아저씨가 문 열리는 거 확인하고 가라 그랬잖아 뭐. 나이스 청소 끝. 고마워 얘들아 니들이 청소 다 해줬어 그 티셔츠 갖고 땡큐. 수고 많았어요. 우리 반대쪽 나가시면 돼요.